기침, 가래의 효과 최고인 식품 4가지. 화면을 2번 누르시면 건강과 행복이 찾아옵니다. 첫째, 생강차. 생강은 항균 및 항염증 특성이 있어 가래를 녹이고 목을 편안하게 해줍니다. 신선한 생강을 차에 넣어 끓인 후 마시거나 생강을 다진 후 따뜻한 물에 우려내어 음용할 수 있습니다. 둘째, 올리브 오일. 올리브 오일에는 항균 및 항염증 특성이 있어 기관지를 진정시키고 가래를 완화시킬 수 있습니다. 식사에 올리브 오일을 활용하거나 올리브 오일을 이용한 요리를 선호할 수 있습니다. 셋째, 강황. 강황은 전통적인 한의학에서 기관지염 및 기침에 사용되는 허브로 알려져 있습니다. 강황에는 항균 및 항염증 특성이 있어 기관지와 목의 염증을 완화시키고 거담을 제거하는 데 도움이 됩니다. 넷째, 바나나. 바나나에는 풍부한 영양소와 칼륨이 함유되어 있습니다. 부드러운 식감과 높은 수분 함량으로 인해 바나나는 목의 건조를 완화시키고 가래를 녹이는 데 도움을 줄 수 있습니다.